హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బ్యూటీ టిప్ సిరీస్. ఈరోజు ఒక మంచి ఇంట్రెస్టింగ్ బ్యూటీ టిప్ చూసేద్దాం. వింటర్ సీజన్లో మన హెయిర్ బాగా డల్ అయిపోతూ ఉంటుందన్నమాట. హెయిర్ హెల్దీగా షైనీగా ఉండాలి అంటే ఈ హెయిర్ మాస్క్ యూస్ చేయొచ్చు. 2 స్పూన్స్ గోరువెచ్చన కోకోనట్ ఆయిల్ తీసుకోండి. 2 స్పూన్స్ యోగర్ట్. కోకోనట్ ఆయిల్ అండ్ యోగర్ట్ ఈ రెండు మిక్స్ చేసి హెయిర్కి ఒక మాస్క్ లాగా అప్లై చేయండి. 30 మినిట్స్ తర్వాత హెయిర్ వాష్ చేసుకుంటే హెయిర్ హెల్దీగా షైనీగా ఉంటుందన్నమాట. ఈ హెయిర్ మాస్క్ వీక్లీ వన్స్ అప్లై చేయొచ్చు. మీకు ఈ బ్యూటీ టిప్ నచ్చిందని అనుకుంటున్నాను. ఇన్ కేస్ నచ్చితే నా ఛానల్కి సబ్స్క్రైబ్ చేయగలరు అండ్ లైక్ కూడా చేయగలరు. నెక్స్ట్ వీక్ మరొక బ్యూటీ టిప్తో మళ్ళీ కలుద్దాం. Until then, take care. Bye.